환절기, 이 증상 있으면 병원 가세요. 기침 2주 넘으면 폐렴 의심하세요. 감기약 먹어도 안 낫는다고요? 이미 늦었을 수 있습니다. 우리나라 60대 이상 사망 원인 3위, 폐렴. 환절기에만 3배 증가합니다. 좀 쉬면 낫겠지 하다가 응급실 실려가는 분들 정말 많아요. 이런 증상 있으면 바로 병원 가세요. 숨 쉴 때 가슴이 아프다. 열이 38도 넘게 3일 이상. 기침할 때 누렁가래. 하나라도 해당되면 그냥 감기 아닙니다. 폐렴 막는 3가지 습관. 하나, 목보온. 외출할 땐 목도리 필수, 실내는 습도 50% 유지하세요. 둘, 손 씻기. 화장실 다녀와서 외출 후 식사 전 비누로 30초. 셋, 예방접종. 독감, 폐렴구균, 코로나 백신, 65세 이상은 무료예요. 그리고 하나 더. 목이 자주 건조하신 분들, 배도라지 음료로 매일 아침 목 관리 시작하세요. 단 건강식품은 치료제가 아니니 증상 있으면 병원 먼저. 환절기 폐렴 예방이 답입니다. 오늘부터 실천하세요. 영상이 도움됐다면 좋아요와 구독 부탁드려요.